มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมืองช่วงพรรษาในปี๋ พ.ศ. 2564 นี้ โดยก๋านได้รับมอบหมายจากท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดป่าตังเจริญ ได้มอบรายก๋านหื้อกับอาตมาภาพได้น้อมนำพระธรรมเตสนาแบบพื้นเมืองเหนือนั้น ได้มาเตสน์เตสนาหื้อศรัทธาญาติโยมได้สดับฮับฟัง จบไปตะกี้ศรัทธาญาติโยม ท่านพระครูวัดสันขยอม ท่านปลัดวัดสันขยอมก็ได้เตสน์น้ำเตสน์ธรรมจบไป ต่อด้วยอาตมาภาพตุ๊เจ้าดอยหล่อ จะได้มาพบปะศรัทธาญาติโยม ซึ่งวันนี้นั้นก็เป๋นวันอังคาร ศรัทธาญาติโยม ตรงกับวันตี้ 28 ตรงกับวันตี้ 28 เนาะ ศรัทธาญาติโยมเนาะ ตรงกับวันตี้ 28 ในวันนี้อาตมาภาพก็จะได้มาเอาน้ำเอาธรรมมาเตสนาหื้อศรัทธาญาติโยม ตรงวันตี้ 28 เดือนกันยายน พ.ศ. 2564 เดือน 12 แฮม 7 ค่ำ ศรัทธาญาติโยมเนาะ วันพูกนี้ก็เป๋นวันพระวันศีลแล้ว เอาละศรัทธาญาติโยม อาตมาภาพ หรือว่าเกล้ากระผม ขอขอบพระคุณเจ้าของสถานีวิทยุ ดังต่อไปนี้ตี้ได้ฮับสัญญาณกั๋นไปดังชัดเจนทั่วบ้านทั่วเมือง นั่นก็ขออนุโมทนาขอบคุณคลื่น 104 ของวัดฝายหิน มช. เจียงใหม่ และคลื่น FM 100.25 วัดพระบาทอุดม และ 106.25 มนต์เสียงธรรม วัดบุพารามแม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง 86.25 ของวัดศรีปันเงิน ขอขอบพระคุณอนุโมทนาสาธุ และ 89.50 บ้านทุ่งเรดิโอเน่อ เอาละศรัทธาญาติโยม วันนี้อาตมาภาพจะได้น้อมนำพระธรรมเตสนาเรื่องใหม่ มาเตสน์เตสนาหื้อศรัทธา แมงสี่หูห้าต๋าจบไปแล้ว วันนี้จะได้น้อมนำพระธรรมเตสนามีจื้อว่า คันธะคานะกะ พญาคางคาก พญาคางคก ศรัทธาญาติโยม พญาคางคาก ผูกถ้วนนึ่งนั้นมาเตสน์เตสนาหื้อศรัทธาญาติโยม เป๋นธรรมจาดกแบบโบราณแฝงด้วยคติธรรม อันนี้อาตมาภาพจะได้เตสน์เตสนาเป๋นผูกต้น ก็คือผูกถ้วนตี้นึ่งเน่อ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพจะได้เตสน์แล้วเน่อ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตุปเปกขะกะเตสิ สัตถะโว ดูราสะโพธิสัตว์ตังหลายตังญิงจายมวลหมู่ อันมานั่งอยู่สู่อาฟังธรรมตังสถานีวิทยุ ปากั๋นนั่งฟังธรรม จุ่งดาจ๋ำฟังดีๆ เอาเป๋นตี้สอนใจ๋ จาดกไก่แต่เก่า นักปราชญ์เจ้าแต่ไต้ หากสืบไว้นำมา เอากติกาแต่งซอยเรียบเรียง โดยกำควรต๋ามขบวนธรรมเตสน์เตสนา ต้านตังหลายจุ่งแป๋งใจ๋ใส่ จื้นจอยติดบาทถ้อยต๋ามต๋าม เอกัง สะมะยัง ภะคะวา ยังมีในกาละครั้งนึ่ง พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูแก่โลกนำมา ครับ โอกาสะสงสารสำราญยังอยู่ในแก้วยอดอาราม มีเศรษฐีใจ๋งามคนผู้ใหญ่ จื้อว่าอนาถปิณฑิกัสสะมหาเศรษฐี ศรัทธามียิ่งยอดสาราคาโกฏ 54 โกฏ เป๋นหมายสั่งถวายยอดตานแก่พระตะลงยานตี้ไว้นอกเวียงใหญ่สาวัตถี ยะถา มีดังอั้นตถา เมื่อมีเจ้าภิกขุตังหลายอยู่กุฏิอันใหญ่พร้อมหน้า นั่งอยู่ต้าจุมนุมกั๋นในโรงธรรมศาลา ตกแต่งดาไว้แล้วแต้นแก้วบัลลังก์ เปื้อจักหื้อพระตะลงยานต๋นนะ ผันแผ้วนั่งแต้นแก้วเตสนา ปกติแต่ก่อนบ่หื้อผ่อนสูญหาย ภิกขุตังหลายทั่วหน้า อันนั่งต้ามุนีตังไขวัตถี กล่าวโอธรรมก๋างหมู่เดียวกั๋น เตียงเดือนนั้นเดือดกั๋นสะเซา สนั่นเต้าแดนไก๋ว่า อาวุโส ดูราต้านตังหลายหนุ่มเต้า อันว่าพระพุทธเจ้าแห่งเฮานั้นมีเมตต๋าแผ่กว้างตังตถาสากร ใจ๋ประวรไปโผดนำข้ามโอฆะสงสารบุญสมปานนา โมอนุโมทนา เตสะเตวตามวลหมู่ อินทร์พรหมอยู่บนฟากฟ้า ต่างน้อมนาสาธุการ คนสงสารโลกใต้ บ่ว่าใก้และไก๋ ต่างก็ไหลมาสู่พร้อมหน้าอยู่ ฟังธรรมประก๋านยกมือ ก้มกราบเป๋นดังเตวทัตนั้นเล่า บาปบายอยู่บ่ใก้ ฟังธรรมใจ๋มัวดำ กาจาบมาขนาบ พระมุนีถ้วนหลายตี๋หลายเตื้อ เป๋นหลังเหลือหลายโอน ปาทศพลปิ่นเกล้าพระเจ้า ตังหลายเตียวผายปันไปสู่ปิณฑบาตต๋ามกอง เตวทัตหยาบจ๊ายกธนูกาสรพดออก ก๋ายเป๋นดอกบัวบุปผา ไปปู๋จาพระบาทบ่ได้ขาดสามโอน เตวทัตต๋นนะ ถ้วยหลายเยียะบาปไปกาดี บาปอันมีหยาบหลายเลยตอบใจ๋ ตวยตานจักลากตกทอดสู่รอดหมดดาโอ คนตังหลายอันเสียงก้อยอัศจรรย์ ประก๋านโห่ร้องสนั่นก้องแดนไก๋แลนา ถ้าในกัปดานั้น พระปิ่นเกล้ายอดมุนี อุทิศดีวิเศษ แม่นว่าอยู่เขตไก๋ ได้ยินเสียงสายเปล่งปอย จุงเยื่องถ้อยกำจา ภิกขุสังฆามวลหมู่เจ้าอยู่ในโรงธรรม พระองค์กำอั้นแล้วยังควรเตสน์เตสนา ลีลาพันปานเตียวขันกะกุฏิดังราชเสียอ่อน ราชบาลกูอาจทำแก้วแอ่วดงดาน พระทศพลไปรอดนั่งเหนือแต้นแก้ว ภิกขุสังฆเจ้าน้อยใหญ่ผูกไว้เป๋นนิรันดร์ พระจอมตานต๋นปันแผ้วนั่งลงแล่นแก้ว ภิกขุมวลหมู่อันอยู่ในโรงธรรม ก็มีกำเสียงไขว่เสียงกราบไหว้สาธุสามตี๋ จุหวังนั่งอยู่ได้ พระบุญภาย ตี้ไหว้ก็ไปมา ภิกขุสังฆามวลหมู่ผ่อแล้วดุงาม นั่งเรียงนามหนุ่มเฒ่า ทวดเฒ่าโรงธรรม บ่ใค่กำกล่าวโอ บ่อาจฮู้จ๋ำอาย เล็งผ่อไขว่แล้ว จึงขายอุปแก้วจะต๋ามกำงามอ่อนอ้อย ฟังจื้นจ้อยวันหูว่า ภิกขเว ดูราภิกขุตังหลายเอ๋ย มวลหมู่ต้านตังหลาย อู้สังจาหันเฮามา พระสายลวดยันไว้กังโอน ฮับปักต๋นจุคนกล่าวอู้อย่าไปตี้นอนนา ภิกขุต๋นองอาจจบสลาด โดยโวหารก็นมัสการ กอบไหว้บอกว่าพระเจ้าต๋ามมีหนอ มุนีต๋นปันแผ้วฮู้แจ้งแล้ว ใค่จาว่า ภิกขเว ดูราภิกขุตังหลายต๋นนา เป๋นสายนิยาจาติเจื้อนักปราชญ์ทะลงญาณ อันว่าเตวทัตต๋นนั้น อันบาปไปใค่เป๋นใหญ่เหลือต๋น บ่กั๋วกำหยาบจ๊ากล้าหาบมัวดำ กระตำกั๋นต่อยจา ป๋องจักฆ่าตั๋วเฮาแลนา บาปบ่เบาจ่องกองลากจากห้องอเวจี เสวยตุ๊กข์บ่ใจ้จัดหนีบัดเดี่ยว เอาเตียวกะละกว้างสร้างบุญสมภาร เตวทัตอันหยาบจ๊าเป๋นบาปกา เจื้อแต้มลอดตัณหา ปอทอดถอยลายกั๋วเอาได้เป๋นดี เยียะกาดีมากำกั๋นว่านำสายฝน หมู่คนโลกใต้สัตว์น้อยใหญ่ในโลกได้เกื้องกาดลำบาก มีบ่น้อยหลายประก๋าน บาปตั๋วอันตอบสายเลย พระมุนีต๋นนับพันแผ้วกล่าวเต้านั้นแล้วก็ลวดบ่อู้บ่จ๋า หากเป๋นประเวณีแต่เก่า พระพุทธเจ้าจุต๋นตี้นั้น เจ้าภิกขุต๋นนา องอาจจบสลาดโดยโวหาร ก็นมัสก๋านกราบไหว้ข้าแด่พระไตรสัพพัญญูต๋นนา เป๋นครูเก่าอันเรื่องเก่าปางหลัง ผู้ข้ายังไปฮู้อันเรื่องมีอยู่สันใด ขอพระมุนีบอกเล่าแลนา ตั้งแต่เก่าสุดไป ภิกขุเจ้าตังหลายมวลหมู่ ได้พร่ำฮู้ต๋ามมี อัตถะโข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ทะลงญาณนา จักไขนิทานบอกกล่าวตั้งแต่เก่า เตสนาว่า อตีเต ภิกขะเว เอโก ราชา ดิตา โอสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลายต๋น เป๋นสายอริยาจาติเจื้อนักปราชญ์ทะลงญาณ แต่เมินนานนักโสดหลายกับโกฏวาสา ยังมีพญาต๋นนึ่ง จื้อเต๊าราชเมืองเลิง เสมยเมืองกว้างใหญ่ นามว่ามิถิตา เป๋นเมืองบวรประเสริฐ บ่ได้เกิดเครื่องกาคงมุนี 16 โยจนะเป๋นต๋า มีหนตางตังใต้เหนือใต้ตกออกแลนา วันออกใค่ตุกเวตตา ประตู๋จรขึ้นล่อง มีหกจ้องเสมอกั๋น ก๋ำแปงปันเป๋นดีผ่อ อัตถิดีกอดดูงาม มีสนามใหญ่กว้างดูอัดอ่างสุตา มีบุปผาดวงดอกงามมา หลายสีมีหมู่เผิ้งมาตอมไต่ บินเข้าออกสะสน หมู่คนละลาดบ่ได้ขาด บางต๋าพ่องก็มาแอ่วกา พ่องก็มาสอดล่าแอ่วเมือง เสียงเนื้อเนืองเดือดก๋านอดอดเอาเอา บ่ฮู้ค่ำเจ๊าแลงงาย คนญิงใจ๋ใหญ่น้อย จื้นจอยเจยบาน เคราะห์ภัยผ่านอุบาท ก่อนจะขาดเสียต๋นเมือง รุ่งเรืองหลายแล พับแผ่เวียงใจ๋ บ่มีไหนเปรียบได้ ก็มีเวียงใหญ่มิถิลา เหตุนั้นนา ราชาตลาดบ่ห้าวหาญ มัวดำตะลงตำประเสริฐ ปาหื้อเกิดสวัสดี อันว่าต๋นราชา นั้นเล่าก็มีนางหนอดเนาเตวี นามจื้อว่าน้อยนาฏ กล่าวจัดว่านางศรีจันตา ทะลงโสภาพิราช วรรณาอาจเหลือหลาย มีไพร่ผาแผ่กว้าง ก่อสร้างตังดังบุญหนุนเกล้านำ วัตถุพร่ำปัจจัย และนาก็กดมารักษาอยู่ ปัดดาบ่ปากจาก้าแข็ง ย้ำแย้งผ่อกอยแก่ไพร่น้อยญิงจาย ไพร่แผ่ฮู้จักคุณป้อคุณแม่ บ่ดีจาก เตตานแก่คนตุ๊กข์ยาก ก็ตานจึงอยู่สำราญจะใจ๋ ในปราสาทใหญ่ออดใจ๋ ก็มีอั้นแลนา ยังมีในวันนึ่งไส้ นางนาฏไทยจันตะเตวี ก็หลับดีมอกม้อยอยู่ในปราสาทซอยหอจันทร์ นางก็ฝันหันไหลหลาก ฝันว่ามีนาคเจียงคาน เยียะใจ๋หันกาหยาบสยองขึ้นฟ้าฟาบไปบน เอานางต๋นเกี้ยวกอด ยังอาทิตย์ยอดดวงใส เลี้ยวไวบ่จา จากลากนาลงมาสู่โลก โลกาต๋ายมืดเสียงค่อยเป๋นดีกั๋ว เป๋นหมอกเป๋นควันมืดกุมมน จุป๋ายนาคเกิดหลายตั๋วอาจ ก็เหลือลาดเลี้ยวไวรีบกะลาไปสู่ตี้อยู่แห่งต๋น นางตะมนน้อยนาฏก็เล็งแล ไปมาหันพระสุริยาส่องแจ้ง ในตั๋วแห่งห้องจุมโป อัศจรรย์ดูบ่น้อย นางก็ยอดซอยปิ๊กเฟิน สะดุ้งเตื่นมืนต๋า มีกะญาสั่นหัวอกปั่นเปื้อนไหว กะนิ่งใจ๋สันติว่าตั๋วนี้เอาฝันเป๋นดีอัศจรรย์นา กึ๊ดแล้วเป๋นดีกั๋ว หนังปอหัวเปาะปอง ขนปอลุกทั่ว กะญาฝันดังนี้มาแต่ก่อนก็บ่อ่อนเกยมา นางเตวีน้อยนาฏก็ลงจากปราสาทจองนอนนา ไปหาต๋นผู้ตอนยศใหญ่คือต๊าวไตรปัวก่อน เอากำฝันนี้ไปบอกเล่าตั้งแต่เก่าสุดปลาย พระปันยอดซอยฮู้ถ้อยจุประก๋าน ต๊าวปู่บานฮู้แล้วก็กล่าวแก้วดัง จะยาเป๋นคาถาจิวาทยัตนาดังนี้เป๋นต้น ดูรานางนาฏนั้นว่าความฝันนี้มันประหลาดนักหนา บ่เกิดมายังมีโต้ษสันใด ต่อไปนี้ไปหน้าบ่เดินจาเหิง นั้นจักเจยบานข้าเจ้า โจคจักหลั่งไหลเข้ามาหา จักได้บุตราหนอดเหนือสืบแตนเมือง รุ่งเรืองสืบต่อแตนป้อปิตา เตจาเรืองปราบ ใจ๋ยะปราบจุมโป คนตังหลายจักมาจูอยู่ใก้ น้อมไหว้ขนาบสมปาน จุมไพมานกาดกอย ได้จื้นจอยสวัสดีแลนางเหย เออ เมื่อนั้นนางเตวีหนอหนาว ฟังเต้าเจ้าไขปัน ก็มีใจ๋มันจมจื้นปีติตื่น ยินดีกราบไหว้ลาต้านไตร ขึ้นสู่ตี้อยู่แห่งต๋น ก็มีอันแลนา ลำดับไปไปหน้านางหนอลาเตวี ศรีวิราชอยู่ปราสาทหอคำ บำเพ็งธรรมจาใจ๋ น้อมไหว้ปู๋จารัตนาสามยิ่ง มีศีลกับต๋นสร้างกุศล บ่ขาดบ่ประมาท ตังตานต้านแต่คนผ่านหนุ่มเนาต่าง พระภิกขุเจ้าสามเณร บำเพ็งเปียรบ่ขาด ใส่ข้าวบาตรยอตาน โดยใจ๋ศรัทธาตังอามาตย์เก่า เสนาเจ้าปัจจาราษฎรนา น้อยใหญ่ยิ่งใจ๋อันตุ๊กข์ไหลต่ำจา ตังใบหน้ามาขอนางสะบอ แม่เจ้าบ่บาปเศร้ามัวดำ ปฏิบัติธรรมประเสริฐ จึงปาหื้อเกิดสวัสดีแลนา เจ้าบ่ดีใหญ่น้อย จุ่งยืดจื้นจ้อยเจยบาน สุขสำราญไขว้ห้อง คงเขตต้องเมืองมิถิลา ตถาในกาลนั้นไส้ ก็มีเตวบุตรใหญ่เมืองบนนา มาบันดลบันดาลไปเกิดจันทร์ฟ้าเลิศ ปริวัสดีเสวยสีจื้นจ้อย ในปราสาทแก้วเจียงคาน เอิงนานไหลหลากเมินปี๋อาก เป๋นตาก็กะลา ก้วยกาดจากปราสาทเมืองบอน ได้เอาต๋นไปเกิดนางผู้ประเสริฐ เตวีมเหสี ยศยาวแผ่นดินดาว มิติดาตะโตปะลัง ตั้งแต่แรกไปนาน นางเตวีทรงต๊องใหญ่ 10 เดือน ใค่ตึงตัน นางหอเจิญน้อยนาฏ ก็มีเป๋นลมสวาดมาแตง เจ็บต๊องเหลือหลาย ดาจักต๋ายมวยมาง ต่อประสูติบุตรา มีลักษณะเป๋นดังคางคาก หนังลอยประหลาดแต๊หนา ต้านตังหลาย มีตุ่มปองป่อยเต๋มตั๋ว ตี้บนหัวเปื้อนจุ๋น สองแก้มนูนเถือกเธอ สองต๋าเลอลิบหลี ดูเป๋นตี้ปางลาย มือขวามือซ้ายมีเล็บสว่าง สองขาแข้งขายาวเหยียด ดังกบเขียดดงดำ จักเป๋นกรรมมันหยาบ จะหรือบุญต่อปาปะเม จักหลายดีสันใด จุ่งหื้อมีสัจจังเต้าหน่อ พุทธังนี้เล่ากลิ่นหอมบุปผาแลนา เตสนาอันว่าคนตังหลาย หนุ่มเฒ่ามีอามาตย์เฒ่าเป๋นประธาน หมอหลวงตังหลายใหญ่น้อย อยู่ฝ่ายญาตาตังเสนามวลหมู่ ตังเรือนโหลอยู่เป๋นจอม มาลุ่มแวดเฝ้า ผ่อเต๊าเจ้าออกกำ ต่างจากกำกล่าวต้อย มีบ่น้อยหลายประก๋าน ว่าตังเหมือนกบเขียดแถวรำ สั่งบ่งามแต่เล่า พ่องดูลูกเต้าเหมือนดังผีป่าจา พ่องกล่าวว่าเด็กน้อยนี้นา พลอยมันประหลาดบ่ลางตาดอินตา เตวดาต๋นประเสริฐลงมาเกิดเมืองกอน หรือเตปะตอนต๋นบน โผดสัตว์โลกสงสาร บุญสมปันมีมากกว่าคนหากจักฮู้ ซ่อนตั๋วอยู่ไปใน เมินนานายก้อยออก หรือคนไปนอกเล็งอ่านดูบ่นาน แต่เล่าคนหนุ่มเฒ่าหญิงจาย อันอยู่ใหญ่ใหญ่ผ่อเด็กน้อยทารกกา ตั้งใค่จะกล่าวโอ เสียงดังเนืองนังเล่ากั๋นสะเซา ไปทั่วบ้านทั่วเมืองก็มีอั้นแลนา ตถาในกาละนั้น อามาตย์เก่าต่างต๋าหันทารกเด็กน้อย ลูกเต้ายอดซอยบุรี มีก๋ายาประหลาด มีโอกาสขิยา หื้อเสนาตังหลายน้อมไหว้ ตนสารบอกพระผู้บานต๋นป้อ มาผ่อลูกต๋นตั๋ว เสนาตังหลายบ่จารีบอ้อยนา ไพร่ผ่านขึ้นปราสาทแล้ว โอกาสขิยา ข้าแด่มหาราชต๋นเป๋นเกล้าราชบุตรี บัดนี้นาต๋นยอดซอยลูกน้อยใจ๋ลามมา ก๋ายาประเภทเหมือนกบเขียดดงดำ ขอต้านหอคำยศใหญ่ ฮู้แจ้งไขว่ต๋ามมี ตถาในกาละนั้นนา ต๋นเจ้าปะปะราเสนามาแก่นใจ๋น้อมไหว้ ทูลสาเล่าอาก๋านเกี่ยวต้อยอ่อนน้อย ลูกเต้านั้นเล่ารูปบ่เศร้าประหลาดดังเขียดปาด เป๋นไหมเนื้อหนังลายดำด่าง ร้องเหมือนอึ่งอ่างวังตาล เต้าผู้บานยศใหญ่กะนิงก้อยไปมา เจ้าบุตราหน่อแก้ว เกิดมาแล้วเหมือนคางคกคางคากดงไพร เป๋นสันใดดังตั้งแต่ก่อนกี้แลนา เต้าบุรีกึ๊ดแล้ว ก็ปาอามาตย์แก้วเตรียมใจ๋ลงหอใจ๋ บ่จาลงไปผ่อลูกหลานจอมขวัญ ก็มีอั้นแลนา นิติตัง ขิยาสังวรรณนา จื้ออองเหตุกัณฑะกะกะพญาคางคากผูกตี้นึ่ง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพ ก็ได้เตสน์เตสนาธรรมเรื่องใหม่ จื้อว่า คันธมาตกะ พญาคางคากผูกตี้นึ่ง ได้จบ ไปแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์จบไปแล้ว เนื้อเรื่องมันก็มีอยู่ว่า ศรัทธาญาติโยมตังหลาย เนื้อเรื่องของเปิ้นมันก็มีอยู่ว่า ก็ในเรื่องนี้ก็มีองค์พระสัมมาสัมพุทธเจ้าของเฮานั้นน่ะ ได้ประชุมพระสงฆ์องค์ข้าเจ้ากั๋นอยู่ตี้ในศาลาโรงธรรม โดยมีท่านเศรษฐีจื้อว่านายอนาถปิณฑิกัสสะ ได้เตสน์เตสนาอบรมกั๋นอยู่ตี้หั้น ในขณะนั้นองค์พระสมเด็จพระสัมมาสัมพุทธเจ้าเฮาเนี่ย ศรัทธาญาติโยม ได้มาเถิง ณ ตี้หั้นแล้ว หมู่ภิกษุสงฆ์ตังหลายก็ได้หยุดในก๋านอู้ก๋านจ๋ากั๋น หยุดก๋านอู้ก๋านจ๋ากั๋น ณ ตี้หั้น พุทธเจ้าเฮาก็ได้ถามว่า โอ้ ต้านเจ้าเขามีปัญหาอะหยัง เถิงได้มาหยุด เมื่อเฮามาแล้วก็บ่อู้บ่จ๋า ลองเล่าตั้งแต่ต้นจ๋นจบ หื้อข้าได้ฮู้พ่องอะ เนี่ย พระพุทธเจ้าถามเขา แต่พุทธเจ้าเปิ้นในธรรมเปิ้นบ่ได้ว่าอี้ อันนี้อาตมาเป๋นจ๋า เป๋นกำอู้บ้านเฮาบ่ได้นะ คนเฒ่าคนแก่ หื้ออี่ป้ออี่แม่เข้าใจ๋เกิดขึ้น ถามว่าเฮามีเรื่องอะหยังบอกมา แต่มีตุ๊เจ้าตั๋วนึ่งตี้มีก้า มีความฮู้ ความสลาด ได้ยกมือสาธุขอถามว่า โอ้ เรื่องเตวทัตเนี่ย ว่าเตวทัตยิ่งต้องผูกเวรกับองค์พระสัมมาสัมพุทธเจ้าของเฮา องค์พระสัมมาสัมพุทธเจ้าเฮาก็เล่าตั้งแต่ต้นแต่จบ ตั้งแต่เป๋นป้อก๊าแม่ก๊า ตั้งแต่ไปบิณฑบาตแล้ว ต้านตังหลาย แล้วเปิ้นก็ได้เล่าอยู่เรื่องว่ามีเตวทัตเนี่ย ต๋อนตี้องค์พระสัมมาสัมพุทธเจ้าเฮาเนี่ยไปบิณฑบาต เตวทัตเนี่ยเกิดขอย กั๋วได้เป๋นใหญ่เป๋นโต ก็เลยยกธนูยิงไป ผลปรากฏว่าลูกธนูยิงไปตกหน้าองค์พระสมเด็จพระสัมมาสัมพุทธ ก๋ายเป๋นดอกบัวรองรับปู๋จา เอาองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา เนี่ย ต้านตังหลาย องค์พระสมเด็จพระสัมมาสัมพุทธเจ้าเฮาก็เล่าหื้อหมู่พระสงฆ์ฟัง และเปิ้นก็ได้เล่าว่าในกาลนั้นก็มีเมืองเมืองนึ่งจื้อว่าเมืองมิถิลา เนี่ย เมืองนี้เป๋นเมืองตี้อุดมสมบูรณ์ โดยมีพญาเจ้าเมืองนั้นน่ะ นั้นก็ได้อยู่ปกครองบ้านปกครองเมือง และมเหสีของเปิ้นเนี่ยมีจื้อว่านางจันตะเตวี ซึ่งเป๋นมเหสีของเจ้าเมืองมิถุลา เมือง 10 หัวเมืองตังหลายก็มาสามาไหว้มากราบ เพราะว่าเมืองมิถิลานี้เป๋นเมืองตี้อุดมสมบูรณ์ มีคนศีลคนธรรมนักหนาปาปั้น ต้านตังหลาย เรื่องนี้เปิ้นก็เล่าไปว่าเจ้าเมืองเนี่ยเปิ้นมีเมียจื้อว่านางจันตะเตวีเนี่ย นางจันตะเตวีเนี่ย ศรัทธาญาติโยม พญาเจ้าเมืองเนี่ยเปิ้นมีลูก มีลูกมีเต้า พญาเจ้าเมืองก็นึกว่า โอ้ เฮาจะได้ทายาทมาต่อเนี่ย ต่อบ้านต่อเมืองเฮาเนี่ยเมื่อใดอะ ก็ใค่ฮู้ ก็ใค่ได้มาต่อบ้านต่อเมืองเฮา ต้านตังหลาย มาต่อ เพราะว่าจะมีคนสืบทอดเจตนารมณ์เป๋นพญาต่อ ดูแลบ้านเมืองของเฮาต่อไป อยู่มาวันนึ่งต้านตังหลาย นางจันตะเตวีเนี่ยต้านตังหลาย ก็นางจันตะเตวีเนี่ยเป๋นคนดีนะต้านตังหลาย เป๋นคนมีศีลมีธรรม เพราะว่านางจันตะเตวีเนี่ยเปิ้นมีอยู่สามตั๋ว นึ่ง เปิ้นชอบตาน สอง เปิ้นชอบมีศีล เปิ้นถือศีลมาโดยศีลห้าศีลแปดโดยตลอด และเปิ้นก็ต้อง เปิ้นมีก๋านอบรมด้านจิตใจ๋คือก๋านภาวนา อยู่มาโดยตลอด บ่เกยขาด บ่เกยผิด บ่เกยหนีนะต้านตังหลาย บ่เกยขาด ปฏิบัติมาโดยตลอด ใผมาขออะหยังนางจันตะเตวีเนี่ย บ่เกยหนีเลย บ่เกยแอะเลย ใผมาบอกงานบุญงานกุศล นางจันตะเตวีเนี่ยบ่เกยแอะต้านตังหลาย จะฮอมกิ๋นฮอมตานไปโดยตลอด เหมือนกับอี่ป้ออี่แม่คลื่นสีขาวเฮาเนี่ย ตางฝางพู้นก็ดี ตางแม่ริมก็ดี ตางจอมตองดอยหล่อนี่ก็ดี ละปูนแม่แจ่มก็ดี เป๋นคนใจ๋ดีหมด เหมือนนางจันตะเตวีเนี่ย แต่ต้านตังหลาย อยู่มาวันนึ่งต้านตังหลาย นางจันตะเตวีเนี่ยก็ไปนอนพักผ่อนในปราสาท ในปราสาทตี้เปิ้นได้จัดไว้ ตี้นางจันตะเตวีประทับอยู่ เป๋นเมียพระเจ้าอยู่ เป๋นเมียพระเจ้าอยู่ เป๋นเมียพญาเจ้าเมืองแล้วต้านตังหลาย ไปนอนม้อยหลับม้อยอยู่ มีเมื่อคืนคืนนึ่งต้านตังหลาย นางจันตะเตวีเนี่ยก็เกิดฝันไง ความฝันนี่บ่เกยได้ยินสักเตื้อ บ่เกยหันสักเตื้อ บ่เกยฮู้สักเตื้อ เกิดมาเนี่ย ฝันว่ามีพญานาคเนี่ยมากอดมาหวานมานี้ สะปะสะปัน แล้วก็หายไป จักเอานางอยู่ตกอยู่ตี้ก๋างเมืองก๋างบ้านก๋างเมือง สะปะสะปัน นางตกใจ๋ต้านตังหลาย ตกใจ๋บ่ฮู้จะเยียะแนวใด ก็สะดุ้งตื่นมาก็ไปบอกหื้อกับป้อพญาเจ้าเมืองมิถิรา ไปเล่าหื้อฟังว่า โอ้ เนี่ย สู ข้าฝันอย่างเอี้ยเนี่ย พญาเจ้าเมืองก็เอาใจ๋มเหสีไป โอ้ สู แม่พญาฝันอย่างอี้นะ เฮาจะได้บุตร จะได้ลูก จะได้เต้าเน่อ มีบุญญาธิการเน่อ เนี่ย บอกหื้อนางฟังต่างๆ นานา นางก็ใจ๋ดีเมื่อพระสามีหรือว่าสามีหรือว่าพญาเจ้าเมืองได้แก้กำฝันหื้อแล้ว ก็เลยปิ๊กมาพักผ่อนตี้ในปราสาท นางก็ถือศีลมาโดยตลอด อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย ถือศีลมากกว่าเก่า เอาใส่บาตรยัดบกสะปะสะปัน ถือศีลมาโดย อยู่มาเมินๆ มา นางเกิดต๊องอะต้านตังหลาย เกิดต๊องขึ้นมา โอ้ เกิดต๊องขึ้นมา เอาเข้าจ๋นครบ 9 เดือนนะเนาะ เนาะ ทำเรื่องผูกแดงจ๋น 9 เดือนนะ นางก็เจ็บต๊องอะ เป๋นลมพ่องอะหยังพ่อง สะปะสะปัน นางจันตะเตวีก็ฮ้องหมอหลวง ฮ้องหมอหลวง ถ้าบ้านเฮาก็อย่าไปโฮงยาสวนดอกแม่ละเด็กไปแล้วบ่ฮู้ว่ะ ฮ้องหาหมอหลวงอะต้านตังหลาย ฮ้องมาคนนั้นมา มาบีบ มานวด มาเก๊ก มาเก็น สะปะสะ นางก็ฮ้อย เกิดก็บ่เกิด เกิดก็บ่เกิดง่ายๆ โอ้ แล้วเกิดออกมา ศรัทธาญาติโยม ถ้าเกิดเมื่อเตี้ยงคืนเนี่ย บ่ฮู้เนาะ เกิดออกมา โอ้ ลูกของนางจันตะเตวีเนี่ย ต้านตัง ผิวก็บ่งาม หน้าต๋าก็บ่งาม แข้งขาก็เหมือนเขียดละปาบ ผ่อก็เหมือนกบ ผ่อสักกำก็เหมือนคางคาก ผ่อสักกำก็เหมือนเขียดละปาบ เนี่ย ปอดสร้างความตกใจ๋หื้อหมอ หมู่หมอตำแย หมอตี้เกิด เอานางเกิดนั่นกะ ต้านตังหลายตกอกตกใจ๋กะปากั๋นไปผ่อ คนตังหลายก็ใค่ฮู้กะ ไปยื้อผ่อลูกจันตะเตวีต้านตังหลาย หมู่หมอหลวงก็บ่จ้างเยียะใด ก็เลยไปฮ้องพญา ป้อพญาเจ้าเมือง เจ้าเมืองมิถิรามาผ่อว่า ป้อพญา บัดนี้ลูกของต้านเกิดแล้วเน่อ ลองไปผ่อวะ พญาเจ้าเมืองก็ดีใจ๋ เป๋นป้อใจ๋ว่าแม่ญิง แหม มันธรรมดาละ ต้านตังหลาย ป้อมันก็ถาม เป๋นป้อใจ๋ว่าแม่ญิง เอกอะ ถาม โอ้ ไปผ่อเอาคนเดียวเต๊อะ เอกอะ หมู่อันทหารนะ ก็ไปผ่อเอาคนเดียวเต๊อะ พญาเจ้าเมืองต้านตังหลาย เข้าไปผ่อ โอ้ ไปผ่อเรียบร้อยแล้ว ไปดูเรียบร้อย ไปผ่อ ไปกอย ไปผ่อเต๋มตี้ ไปผ่อเรียบร้อย ไปผ่อละ โอ้ ผ่อละ พญาเจ้าเมือง เจ้าเมืองมิถิราก็ว่า เอ๊ะ ลูกเฮานี่หรือว่าจะเป๋นต๋นวิเศษหา อาจจะผู้วิเศษจะมอบอยู่ในหั้นกา จะซ่อนอยู่ในหั้นกา หมู่จาวบ้านจาวเมืองก็ เอ๊ะ มันประหลาดอะหยัง แล้วมันเหลือแม่พญาเฮาก็เป๋นคนศีลคนธรรมเนี่ย มันเป๋นจาใดเนี่ย เอกอะ สร้างความตกอกตกใจ๋หื้อป้อพญาเจ้าเมือง เจ้าเมืองมิถิราอย่างมากต้านตังหลาย สร้างความตุ๊กอกตุ๊กใจ๋หื้อนางจันตะเตวี นางจันตะเตวีก็มาล่ำร้องมาไห้ว่า โอ้ ลูกเป๋นอย่างอั้นเป๋นอี้เพราะอะหยัง ต้านตังหลาย ธรรมเรื่องนี้จื้อว่า ขันธคณกะพญาคางคากผูกตี้นึ่ง ก็จบตัดตี้นี่ ใค่ฮู้เนาะ ว่าลูกตี้เป๋นคางคากหรือว่าเป๋นกบเป๋นเขียดเนี่ย จะเป๋นจาใดต่อไป ต้องฟังผูกต้นสองเน่อ ผูกต้นสองต่อไปนะ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย เอาละ ศรัทธาญาติโยม เวลาเหลือ โอ้ เหลือนักแต๊นักว่า อาตมาภาพก็จะออกก่อน 15 นาทีนะ เลยโอนหื้อต้านพระครูอภิวัฒนวิกรมต่อแล้วกั๋น วันนี้นี่ 16:34 นาที 16:34 นาที ใผฟังตี้ไหน ฟังตางฝางก็ดี พระบาทอุดมก็ดี แม่อายก็ดี ถ้ำตับเตาก็ดีเน่อ ลองโทรมาหาอาตมาภาพกำมา เพราะว่าถ่ายทอดสดมันเสียไปละ ลองฟังตางวิทยุ ลองโทรมาว่าเสียงเป๋นจาใด ชัดเจนดีก่อ ฟังจ๋ำตองกา แม่แจ่มกา 082-885-7225 เอ้า วางสายแล้ว ศรัทธาญาติโยม ใผจะโทรมาอู้จ๋ากับอาตมาภาพ อาตมาภาพขอขอบคุณไปยังศรัทธาปี้น้อง ศรัทธาญาติโยมตี้ได้ติดต๋ามต๋ามตวยอาตมาภาพ ก็แม่ยุพิน หอมมารา โทรมาก็ได้ ป้ออ้ายแม่น้อย แม่ริมก็โทรมาก็ได้เน่อ ตี้ติดต๋ามต๋ามตวยอาตมาภาพ ญาติโยมใผโทรมาเน่อ เอ้า เสียงเป๋นจาใดพ่องวันนี้ วันนี้อาตมาภาพเปลี่ยนแจ๊กมาแล้วนะ 082-885-7225 เอ้า เอาเสียงล่า เจริญปอน กราบไหว้สาเจ้า ฟังอยู่เน่อ แม่หยัง แม่สมศรีเมืองฝาง เออ แม่สมศรีเมืองฝาง บ้านหยังแม่สมศรี บ้านนันทาราม เออ บ้านนันทาราม ชัดเจนนี่ก่อแม่ เจ้า เจ้า ชัดเจนดี ฟังแล้วเป๋นจาใด ม่วนดี ม่วนดีครับ ฟังผูกตี้สองเลยนะแม่เนาะ เจ้า โวยได้ โวยเนาะ เกิดแล้วอะ เกิดแล้วเนี่ย เจ้า ยินดีแม่สมศรีเน่อ ตี้ติดต๋ามต๋ามตวยเน่อ เจ้า เจ้า เจริญปอน แม่อุ๊ยเร็ว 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 มาหรือยัง เจริญปอน แม่อุ๊ยเร็ว แม่อุ๊ยศรีอยู่ฝางให้เจ้า เออ แม่อุ๊ยศรีกะ เจ้า ไอ้กี้แม่สมศรีนะ นี่แม่อุ๊ยศรีเนาะ เออ แม่อุ๊ยจันทร์ศรีอยู่ เออ แม่อุ๊ยจันทร์ศรี เจ้า แม่อุ๊ยจันทร์ศรี บ้านหยัง บ้านแจ่งหัวลินเจ้า บ้านแจ่งหัวลิน แจ่งหัวลิน ฝางเนาะแม่เนาะ เจ้า แจ่งหัวลิน อาตมาก็นึกว่า เออ ใค่ฮู้แต๊ ว่าจาใด ลูกเปิ้นจะเป๋นอย่างใดน่ะ เกิดมาเป๋นอย่างเหมือนค้างคาวอย่างนั้นน่ะ อ่ะ เกิดว่าลูกเฮาเป๋นยี่ห้ออย่างใดเนาะแม่เนาะ เจ้า เนี่ย เกิดมาแล้วนะ ฟังผูกสองนะแม่เนาะ เจ้า เออ ฟังผูกสองนะ แม่อุ๊ย เจ้า แม่อุ๊ยจันทร์ศรีเน่อ เจ้า เจริญปอน อันมาละ แจ่งหัวลิน สันต้นเปา เจริญปอน ไหว้สาเจ้า ถ้าเป๋นบ่าเดี่ยวข่อยไปขอเลขหวยเนาะต้านเจ้าเนาะ เออ อยู่ตี้ไหน แม่อยู่สันทรายหลวง แม่เจียงใหม่พี่หยา เออ สันทรายหลวง วันนั้นต้านยังบ่ไปตี้ศรีสองเมืองอะ เออ ไปวันก่อนนั่นแม่ อ๋อ สันทราย แม่ไปวันตี้ 19 บ่ไป อ๋อ อาตมาไปวันปื้นวางศิลาฤกษ์ แม่หยัง สันทรายหลวง แม่บัวบน แม่บัวบน บัวบน เจ้า อ๋อ ยังไปฮอมแต่เปิ้นอยู่เหรอเจ้า อ๋อ เออ ใค่ฮู้ว่าถ้าลูกเฮาเป๋นอี้ แล้วคนตี้จะมาขอหวยเนาะ วันนั้นน่ะแก แต่บ่ใค่ได้เน่อ ก็เตื้อแม่นอนฟังเมื่อเจ๊า เออ บ่ฟังดีกำนี้นั่งฟังดูต่างฟังต้านน่ะ เออ ฟังแล้ว สาธุนะเจ้า ยินดีนะแม่เน่อ เจ้า ปี้น้องสันทรายหลวง อ้าว โทรมาเน่อ เจริญปอน สันทรายหลวง แม่บัวบน แม่บัวบน เอา โทรมา 082-885-7225 แล้วสายแน่นหนานี่ เจริญปอน เจริญปอน นมัสการเจ้า แม่หยัง เจ้า แม่หยัง แม่อาย แม่หยัง แม่จันสมเจ้า แม่จันสม เจ้า แม่จันสมชัดเจนด่า ชัดเจนดีเจ้า ฝั่งนี้ชัดเจนดี นะครับ แม่ อัน ก่ำลังผูกตี้นึ่งอยู่เนาะ ก่ำลังผูกตี้นึ่งนะ ฟังแล้วเป๋นจาใดแม่จันสม โอ้ ฟังแล้ว ได้สาระดีเน่อ ได้สาระดี จะเป๋นอะหยังก็ลูกเฮาอะแต๊ แต๊กะ เนาะ ต้องติดต๋ามต่อไปเนาะ ติดต๋ามต่อไปเน่อแม่จันสมเน่อ เจ้า เจริญปอน สาธุ ครูองค์นะเจ้า เจริญปอน นมัสการ แม่จันสม หลังกัดแม่อาย เจริญปอน หลัง ค่ะ ไหว้สาเจ้า อยู่ตี้ พระครู อยู่ตี้ไหน ถ้ำตับเตาเจ้า ชัยปราการ โอ้ ถ้ำตับเตามาแล้ว ถ้ำตับเตา ตะกี้เอิ้นแล้วนะ ถ้ำตับเตา เจ้า ได้ยินอยู่ ได้ยินอยู่ แม่หยัง ถ้ำตับเตา แม่บัวผันเจ้า แม่บัวผัน แม่บัวผันว่าจาใดวันนี้ ม่วนดีเนาะ เข้าท่าดีเนาะ ฮะ เข้าท่าดีกะ ใค่ฟังผูกสองบ่าเดี่ยวนี้เนาะ เจ้า ต่อดีก้าแม่บัวผัน ฮะ ต่อดีก้าฮะ ก็นะ เปิ้นต่อเวลานี่ยังแควนกั๋นเนาะ ต่อได้ แม่บัวผันใส่ยอดได้จะติดแล้วนะ คางคกนั้นถ้าจะมาโผดป้อโผดแม่เปิ้นเนาะ ถ้าจะแต๊นะแม่เนาะ ฟังผูกตี้สองแน่นอนเนาะ ถ้าจะเป๋นต๋นบุญแต๊เนาะ ถ้าจะต๋นเป๋นต๋นบุญแต๊ ถ้าเฮาไปหาบ่เอานะ เฮากั๋วเฮ้ย เออ เอาเลย เลี้ยงไปหากั๋นเนาะ เออ ยินดีนะแม่บัวผันเน่อ เจ้า วันติ๊ดมาเจ๊าก็ฟังอยู่เน่อ ต้านพระครู เออ ยินดีเน่อ เจ้า สาธุ เจริญปอน แม่บัวผัน ถ้ำตับเตา เจริญปอน ครับ ไหว้สาต้านพระครู อันนี้เจดีย์สามยอด เจดีย์สามยอด ฟังอยู่นั่นเน่อ เออ เจดีย์สามยอด ป้อบุญตาน โอ้ เอาอกเข้าใจ๋ดีเนี่ย ทำ เออ เอา ฟังแต่กี้มาก่ะป้อ ฟังมาต๋อนต้นมาเลยก่ะ เออ เอา แต่ก่อนเปิ้นเล่นลิเก เปิ้นเอาเล่นลิเก เออ เล่นลิเกเรื่องนี้เนาะ อันพวกนี้นะ โอ้ ยาวเลยอะ ยาวเลยเนาะ คนเฒ่าแต่ก่อนนั่งทึบ ได้หรอ เออ โอ้ ไปนี่ไปเปิ้นเหมือนกั๋น สมัยนั้นน่ะ ลองฟังผูกตี้สองนะ เจริญปอนนะปอนเน่อ ครับ ก๋ำลัง ใจ๋ เจดีย์สามยอด หละปูนนี่ ศรัทธาญาติโยมไปเมืองฝางมาพดหละปูนแล้วหั้น เอา ปี้น้องศรัทธาญาติโยมตังแม่วางได้ยินก่อ แม่ริมว่าจะได้ รถมาตังแม่ริมก็ได้ อ๋อ 0828857225 มีแม่สมศรี นันตราม ฝางเนี่ย แม่อุ๊ยจันทร์ศรี แจ้งหุรินทร์เนี่ย และก็สันทรายหลวง แม่บัวบน และก็แม่จันทร์โสม หลังกาดแม่อายนะ ถ้ำตับเตา แม่บัวผันนะ เจดีย์สามยอดก็ป้อบุญตาน เอ้า ใผโทรมา โทรมา เวลาเหลือแหม 10 กว่านาทีก่อ ศรัทธาญาติโยม นาฬิกาอาตมาภาพจ๊าก็ว่าจะได้ผ่อก่อน ผ่อก่อน ได้จะเกินเวลาเปิ้นเนาะ เออ 41 ละหั้น อันนี้มันจ๊าลอเนี่ย อ๋อ นาฬิกาอาตมาภาพจ๊า ผ่อในแหมอันก็ 41 41 แล้ว ศรัทธาญาติโยมใผโทรก็โทรมาเน่อ 0828857225 เน่อ ศรัทธาญาติโยมเนาะ ถ้าบ่โทรมาอาตมาภาพก็จะปั่นปอนแล้วนะ ขอบคุณศรัทธาญาติโยมนะ ตี้เปิ้นโทรมาเน่อ 0828857225 เอา โทรมาได้ โทรมาได้ โทรมาได้เน่อ เอ้า ต๋ามก้าต๋ามพิมพ์ว่าจะได้ ปี้น้องฝางโทรเข้ามาเลย เอ้า แม่จงดีได้ยินก่อ ถ้าแม่จงดีได้ยินก่อโทรมาเน่อ แม่น้อย บ้านแม่หยวกนะ แม่น้อยแม่ริมนะ ตี้จั้งติดต๋าม ต๋ามตวยกั๋นเนาะ ตังจอมตองได้ยินก่อ เอา โทรมาเน่อ 0828857225 08285725 เอา อยู่ตี้ไหนเน่อ เจริญปอน ว่าละกั๋นเจ้า ต้านพระครู เมื่อใดก็ว่าเอาเปิ้นไปไว้หลังก๋านแม่อายนะ เออ หลังก๋านแม่สาวก่ะ เจ้า ฮะ จ๋ำเตื้อละเน่อ หลังก๋านแม่สายก่ะ แม่สาว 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 อ๋อ เจ้า แม่สาว แม่สาว เมื่อใดก็เอาเปิ้นไปไว้หลังก๋านแม่อายปะ หลังก๋านแม่สาว อยู่ตังใดแม่ หลังก๋านแม่สาวเนี่ย อยู่หลังก๋านเนี่ยก่ะ ก๋านแม่สาวเนี่ย ติดเนี่ยก่ะ ติดวัดฮะก่ะ ติดกาด กาดไหนอ๋อ กาดแม่สาว อ๋อ อำเภอหยังแม่ อำเภอแม่อายน่ะก่ะ อ๋อ อำเภอแม่อาย อ๋อ อนุโมทนานะแม่เน่อ เจ้า เออ นมัสก๋านเจ้า เจริญปอนนะแม่เน่อ เจริญปอน อ้าว เจริญปอน เจ้า แม่สาวเจ้า อยู่ตี้ไหน อยู่แม่ย้อย อำเภอสันทราย โอ้ เจ้า แม่ย้อยสันทราย แม่ย้อย แม่ย้อยสันทราย ว่าจะได้ฟังเมื่อใดมาแล้ว อ๋อ ฟังแล้วเจ้า มาแล้วเจ้า แม่ มาแล้ว แม่ฟังกู้วันก๋านก่ะ เจ้า มีสติสนใจดี เจ้า บ่ได้โทรมา โทรมาก็บ่ติดนะเจ้า อ๋อ ฟังแล้วเป๋นจะใด แม่ย้อยสันทราย มีคติสอนใจ๋ดีเจ้า มีคติสอนใจ๋ดี เรื่องนี้ม่วนฟังเข้าใจ๋นะแม่เนาะ ม่วน ม่วนเจ้า ขนาดผูกแรกนะแม่ เจ้า ขนาดแม่จื้อหยัง แม่สมบัติเจ้า โอ้ แม่สมบัติ บ่ใจ้สมบัติเมทินีก่ะ สมพัดเจ้า สมบัตินี่ก่ะ สมพัดเจ้า เออ สมพัด สมพัด เจ้า สมพัด ก๋ำลังใจ๋หื้อเน่อเจ้า ขอบคุณแม่เน่อ เจ้า เจริญปอน แม่ย้อยมาแล้ว แม่สมพัด เจริญปอน เจ้า สาธุเจ้า อยู่ตี้ไหน อยู่แม่สวย ฮะ บ้านดอนแก้ว แม่สวยบ้านดอนแก้ว ตำบลตะกร้อเจ้า โอ้ ตะกร้อเปิ้นนั่น ผ่านเนาะแม่เนาะ เจ้า อ๋อ ผ่าน เออ เออ อันแม่สวยเจ้า อำเภอแม่สวยเจ้า อำเภอ เออ อำเภอแม่สวยเนาะ เลยเวียงป่าเป้าอะนะแม่เนาะ เจ้า เลยเวียงป่าเป้าเจ้า แม่เกยโทรมาหาอาตมากี่เตื้อ ประมาณสามเตื้อ สามเตื้อ เจ้าฟังวันติ๊ดหรือว่าฟังวันอังคาร วันติ๊ดก็ฟัง วันอังคารก็ฟังเจ้า วันนี้ฟังแล้วเป๋นจาใด เออ มีความฮู้ดีแล้วก็ แปลก ลูกเป๋นอย่างใดเฮาก็ต้องจ๋ำเป๋นได้เลี้ยงอะเนาะ ก่ำลังเข้มข้นนะแม่เนาะ ถ้าเกิดมาแล้วมันจะยิ่งดอย มันจะเต้นไปต๋ามปราสาทในบ้านหั้นกะ จ๊อกแจ๊ก จ๊อกแจ๊กกั๋นเนาะ จะใค่ฟังให้มันจ๊อกจ๊อกแต๊เนาะ เออ เป๋นอย่างใดเนาะ เออ เจ้า เอาอังคารหน้านะแม่เน่อ เจ้า แล้วก็เมื่อวันติ๊ดแล้วเนี่ย อันฟังได้น้อยเดียว แล้วก็ตัดสายไปแหม เป๋นอย่างใดน่ะ ได้ยินแหม สงสัยถ้าจะเน็ตถ้าจะดับแม่ เนาะ ก็ได้จะแจ้งเปิ้นนะแม่เน่อ เจ้า เลยได้ยินต๋อนเจ๊ามันติ๊ดแล้วนี่นะ เออ เออ เดี๋ยวอาตมาจะแจ้งหื้อเปิ้นนะแม่เนาะ เจ้า ขอบคุณเน่อ แม่บ้านแม่สวยดอนแก้ว เจริญปอน เจริญปอน นมัสการ หั้น อยู่ตี้ไหน อยู่ห้วยทรายเจ้า ห้วยทราย เจ้า ห้วยทรายไหน ทรายจอมตอง ห้วยทรายบ้านธิเจ้า อ๋อ ห้วยทราย ห้วยทรายบ้านธิ เจ้า อ๋อ แม่ฟังแต่เจ๊า ฮะ ห้วยทรายห้วยยาบ ห้วยทรายห้วยยาบ อันแม่ฟังแต่เจ๊ามาแล้วกา ฟังตั้งต้นมาละ อ๋อ ฟังแล้วเป๋นจาใด ม่วนดีเหรอ เข้าใจ๋ดี เข้าใจ๋ดีเนาะ เจ้า ฟังผูกตี้สองต่อนะแม่เน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เอ้า แม่สายสุดท้าย เจริญปอน ครับ เออ บ่าสุกอยู่ไหน บ้านผมอยู่บ้านดอน บ้านดอน ครับ บ้านดอนไหน อำเภอหยังป้อ ผมบ้านดอนในอำเภอแม่อายเนี่ย โอ้ แม่อายปู๊นกา ครับ โอ้ อำเภอแม่อายปู๊น ตำบลสันต้นมือ อ๋อ สันต้นมือ ฝางปู๊นน่ะเนาะ ครับ โอ้ ฟังชัดเจนดีกา ป้อ มันใก้เหรอ เออ ป้อฟังแล้วเป๋นจาใดอุบาสก ฉันน่ะ โอ้ย ป้อนี่ยังบ่ทันจบอ่ะ ฮะ เอาจะจบเหรอ เอาจะจบ ชอบดีนะป้อเนาะ เออ ชอบ เออ หัวหน้าฮาวสองผูกเลยบ่ สองผูกรวดเลย เออ สองผูกรวดเลยเนาะ อ้าว อันนี้ได้จะแจ้งหื้อเจ้าของสถานีเด้อ เออ ขอบคุณอันป้อตี้อยู่แม่อายเน่อ ครับ ครับ อนุโมทนาสาธุ เอ้า เอาละ ศรัทธาญาติโยม จบเวลาอาตมาภาพแล้วเน่อ อาตมาภาพก็จะนำรายก๋านมรดกธรรมกำเมืองช่วงพรรษาเนาะ ธรรมมีทั้งหมดเจ็ดผูกนะ ศรัทธาญาติโยม ขอบคุณเน่อ แม่สมศรี นันตาราม ฝาง แม่จันทร์ศรี แจ้งหุรินทร์นะ และก็แม่บัวพัดเนี่ยนะ แล้วก็ปู๊นเจดีย์สามยอด แม่ป้อบุญตาน แม่ย้อยสันทราย แม่สมพัดเนาะ และก็แม่สวยดอนแก้วเน่อ และก็ห้วยทราย ห้วยยาก บ้านธิปู๊นนะ แล้วก็บ้านดอนแก้ว แม่อายเน่อ ศรัทธาอุบาสกตะกี้นะ อาตมาภาพขอขอบพระคุณอนุโมทนาสาธุเน่อ บุญใดกุศลใดตี้อี่ป้ออี่แม่ได้ฟังอาตมาภาพแล้ว อานิสงส์แห่งก๋านเตสน์น้ำเตสน์ธรรมในผูกนี้แล้ว จงกลับก๋ายมาเป๋นเกราะแก้วไขคำ มาปกอำสามพระสายยังตนตั๋วของอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังทุกท่านทุกคนตวยเน่อ เอาละ อาตมาภาพก็จะได้ปันปอนปันโจคปันจายหื้อศรัทธาญาติโยมกั๋นกู้กู้กู้คน อังคารหน้าปะกั๋นใหม่เน่อศรัทธาญาติโยม อังคารหน้าปะกั๋นใหม่ พญาคางคากผูกต้วนสอง วันอังคารหน้า พญา ลูกป้อพญา แม่นางจันตะเตวีจะเป๋นจาใดก็เจิญปี้น้องศรัทธาได้สดับรับฟังผูกต้วนสองต่อไป ท้ายที่สุดนี้ก็ขออนุโมทนากับศรัทธาญาติโยมต้านผู้ฟังทุกคนจงมีแต่ความสุขความเจริญกั๋นกู้กู้กู้คนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตรายโย สุขีทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง